দেখলাম রে, ও কিতা দেখলাম আমি, ও কিতা দেখলাম রে। নাউজুবিল্লাহ, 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 নাউজুবিল্লাহ। অলি, অলি রে। ইয়া মালিক, ইয়া মালিক, বিদেশ আইয়া মন্তাজ আলীর অজি গেছেগি, তাও সমুদ্রর পারো, সমুদ্রর পারো আইয়া মন্তাজ আলীর অজি গেছেগি। ডাইনেদি যাইলে বেপর্দা ফুরিন, বামেদি যাইলে বেপর্দা ফুরিন, জানর জ্বালায় যদি উপরেদি যাইলায়, তাও দেখা যায় 11 তলার উপরে বেপর্দা ফুরিন। অলি, অলি রে, আমার অজি গেছেগি। ইয়া মালিক, ইয়া মালিক, ইতার মাঝে হায়া শরম নাই, কাপড় চুপড় পিন্দইন না গিলামর জাত অকলে। চাইরোবায় চাইতে যে সুন্দর লাগে, যে সুন্দর লাগে, সুন্দরর শেষ নেই। হায় রে হায়, যে সুন্দর লাগে। অলি, অলি রে, আল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ, কাপড়র যে অভাব দেশর মাঝে। যে সুন্দর লাগে। ভালা নি গো মাই? দূর আল্লাহ, আল্লাহ, আমি মাই না, আমি মন্তাজ আলী। ও, মন্তাজ আলী নি? আমার চকুত খালি মাই মাই লাগে, আর বইন বইন লাগে, আর যে সুন্দর লাগে। নাউজুবিল্লাহ, দূর কফাতর কফাত, দূর কফাতর কফাত, তুঙ্গা বেফাইশা কুবারি। আমার চকুত খালি শরম শরম লাগের, আর তোর চকুত মাই মাই আর ফুরিন ফুরিন লাগের। যে সুন্দর লাগের কফাতর কুবারি। অলি, অউ দেশো কাপড়র অলা অভাব নি? উপর ঘুরলে তল ঘুরে না, তল ঘুরলে উপর ঘুরে না। নাউজুবিল্লাহ, আমার অজি গেছেগি। ওই যে বন্ধ কর, ই দেশর নিয়ম অলা, বেড়ানিত আইলে অলা আধাখান কাপড় পিন্দইন। আধাখান? নাউজুবিল্লাহ, নাউজুবিল্লাহ, না বে। ই দেশর মানুষ মনে কয় গরিব। ই দেশর মানুষ রে গরিব, তুই কিলান বুঝলে? হুনো যাইবা মাত, গরিব নায় নি, ও গেলাম, ও সাগর পারেদি আটি আটি আইলাম, অনো দেখি দুগু বনো, অনো দেখি দুগু বনো, উপর গালা ঘুরলে তল গালা নাই, তল গালা থাকলে উপর গালা নাই, কিলা কিলা লাগে না নি, আমি মন্তাজ আলীর অজি গেছেগি। তুই ইবায় চাস কেনে? আমার তো যে সুন্দর লাগে, আমি বাক্কা জাগা আটি আইছি, আমার গেছে ভালাউ লাগে। তুমার গেছে ভালা লাগবো না নি, তুমি দেশো হকির বেটি দেখলেও কও যে সুন্দর লাগের, গা নজর খারাপ, আমি মন্তাজ আলীর অজি গেছেগি। তে তো অজু করিলিতে, অত বড় সাগর তোর চকুত লাগে না নি? রে, দূর হ না, অজু করলে উঠলেও অজি যাইবোগি, আস্তা সাগর পারো খালি, উপর থাকলে তল নাই, তল থাকলে উপর নাই, অজাত বেপর্দা মহিলা অকল, দেখলে খালি লজ্জা লাগে, তোর কিতা লাগে? আমার গেছে যে সুন্দর লাগে, ও মন্তাজ আলী, আমার লগে আস না, একলা গেলে ভালা লাগে না, দুইজন গেলে ভালাউ লাগবো, আইও। না রে ভাই, আমি নাই। ইতা বেটিন্তর লগে যদি কুনুগিয়ে ভিডিও নেটো ছাড়ি দেয়, তে আমার বউয়ে যদি দেখে, দেশো যাওয়া বাদে তালাক দিলাইবো আমারে। ওই যে তুমার যে বউ, তালাক দিতে দিলাম, ইতা বেটিন দেখছো তুই যে সুন্দর। দূর যা, দূর যা বাবা। ওই যে, আয়, না রে ভাই, না রে ভাই। আয়, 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 আয়। ইয়াল্লা, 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 ইয়াল্লা। অলি, অলি, মুখ ঘুর, মুখ ঘুর, গামছা দি মুখ ঘুর, অজি যাইবোগি, না। দূর বেটা, মুখ ঘুরিস না। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ওবায় দেখ, ওবায় দেখ, ওবায় দেখ। দূর, দূর, বেটা, দূর, দূর, বেটা। দূর। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আর কি অয়? তুই ঘটনা অইছে কিতা বুঝছস? ওই যে ভাই ইখানো যে আছে, বুঝছস? ইখানো ভাইর বর্তমানে যে পাওয়ার আছে, ভাইর আন্ডারে কত মানষে কাম করে, বুঝছস? তুই হিসাব করি পাইছস। ওই যে, তখন তো তোরে নিচে দেখাই আইলাম। ভাইর কয়টা রেস্টুরেন্ট, কয়টা রেস্টুরেন্টর মালিক ভাই আছে, আয়। ভাইর ইখানো দেখছস? কত মানষে ভাইর আন্ডারে কাম করে। বউ, বউ, জুতা খুল, জুতা খুলিয়া বউ, জুতা খুলিয়া বউ। আফজল দেখরে নি রে ভাই? কত আরামর বাতাস, একবারে ফ্রেশ বাতাস, বুঝছস? এর মাঝে সাগর, এর মাঝে বিল্ডিং, এর মাঝে রাস্তা, বুঝছস? এই, তোর বাপ কই? বাবা নি? হ্যাঁ? বাবা তো লিজার লগে বার অইলা, কইলা যাইরে মারাইয়া। কইলা তো সাগর পারো আছইন, ইবা তো নাই, ইবায়ও নাই, গেলা। তুমরা আমি একটা জিনিস চিন্তা করি পাই নাই। মন্তাজ চাচার নিত আনইন নিত খায়। বেটার বুঝছস নি, ভিজা তেনা, ছিড়া তেনা হুকায় না, রইদো দিতে দিতে, বুঝছস নি? বেটা পেট ভুকাশি মানুষ, তুমরা আস্তা ধরি মাল দিবাই লাগে। তাই নি? আগের কথা হুনো। আমার তো তান তো জানো তুমি সারা জীবন কুটকি ফুটা। জীবনে কাপড় চোপড় লইয়া দিই না। ও বাবা রে ভাই রে, আমি কান্দিলাম, আমারে এগু হাফ প্যান্ট লইয়া দেও, হাফ প্যান্ট লইয়া দেও। ও না বাড়িয়া গেছলা টাউনো হাফ প্যান্ট কিনা। হাফ প্যান্ট কিনা কি আনেন, কিতা করছুন? 10 টেকা দি লটারি গুলো দিছুন। ও কুনু বাজি গেছে। ও, বুঝছি, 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 বুঝছি। তুমরা রেফেল ড্র আইছো মাল দিবি। হায় রে হায়। মানষে একটা কথা কয় না, কপালর নাম গোপাল, বুঝছস নি? তুমরার কপালো বিদেশ আছে নি, এর লাগি বুঝছো তুই আইছো। ওরে ভাই, আমারও এক কপাল। বাবার কপালে গোসা মারার দোকান। মানে মানষে কিতা কয় জানো? ওই লটারি কো বেচিলা, বেচিলা, বেচিলা। গাঁওত কর মাইনষে লটারি বেশি। ওই, ওই। বাদে? গাঁও। বেচিলা, বেচিলা, বাবা বেচইন না। বাবায় কইছইন রে না, আমার জীবনে বাবার বংশ বিদেশ গেছে না। ও টাকা দি বাপ ফুয়া লইয়া বিদেশ গে ঘুরি আই। বড় বালা কাম। ও আইছলাম না। বলছে বিদেশে তোমরা আইস। কত সুন্দর দেশ তোমরা দেখিয়া যাইরায়। বাংলাদেশো গিয়া মাইনষরে কইতে পারবায়, আমরা ওলা না ঘুরি যাইছি। আর বাইর অবস্থান দেখছো নি মালদ্বীপ? এই, বাইর অবস্থান দেখছো নি? তুমি মালদ্বীপ আইলে? হায় রে হায়। আমি তো আইছি, ইখানো আমার বউ আছে, ইখানো আমার ব্যবসা আছে। বুঝছো, আমার ব্যবসা আইছি। ও, তুমি ব্যবসা জানি, ও যে হোটেল আই, বাঙালি খানির হোটেল। ইটা তিনোটা আমার। ও, তার রেস্টুরেন্ট তোমার নি? ওই বে। ওরে বাড়ি কত তিনটা বাঙালি ফুয়াইন্তে কাম করে আমার ইখানো। ও, তার রেস্টুরেন্ট। ওই। ও, আচ্ছা, ও মনির ভাই, তুমি মালদ্বীপ আইলায় বউ লইয়া, বউর কারণে। আইয়া তিনটা রেস্টুরেন্টর মালিক অইলায়। বলে তোমার সুরত লাগে না। সুরত পাল্টাইলে না কেনে, শার্ট প্যান্ট পিন্দে না কেনে? ভাই রে ভাই, লেবাস আর পাল্টাইয়া কিতা করতায়, বুঝছস নি? দেশো যেলা আছলাম, বিদেশে আইয়া মালদ্বীপ আইয়া ওলা, বুঝছস নি? আর আমি কিন্তু আমার বউর কথা আছে। আমার বউয়ে যদি এক কথা কয়, আমি কিন্তু ফালাই না, বুঝছস নি? আমার বউ অইলো গি সব। কিন্তু কথার লগর কথা অইলো গিয়া, আমি ওই যে লুঙ্গি লাগাইছি, পাঞ্জাবি লাগাইছি, টুপি লাগাইছি, কিন্তু আমার দেশি বাঙালি মাইনষে দেখিলেউ আমার উঠিয়া কয়, "এই, তুই বাঙালি নায় নি?" আমি তো অবশ্যই, আর শার্ট প্যান্টর ভিতরে যদি আমি হামাই যাই, তাইলে অনেকে আমারে চিনতো না বাঙালি। ও, তুমি বউর কথা আইছো না। দেখছো রে না, তোমার বউয়ে গো তুমি। বিয়ে বেটি গলা টিপা মারি দিয়ে মারলি। এ মানে, আমার বাবা কই? বাবারে পাই না। হায় রে, সাঁতার খুলিয়া মেলা ইতা, বুঝছো? বাবা। হায় রে, বাসা। তোর বাপে ডাকিয়া লাভ অইতো না, বুঝছো? তোর বাপ যেনও যাউক আইবা। ই দেশো আর কুনু লাইন নাই, বুঝছো? ই দেশো যে যে জাগাত যায়, ওই জাগাত আবার ঘুরি ফিরি আইতে পারে, বুঝছো? ও, ও তো ছোট মোটো দেশ। ওই, ওই, আয়, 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 তোর বাপরে ওই সাগর পারো গেলে বই, আয়। আইতো মনে হয়। হ্যাঁ? তোমার বউ তো মোটা লাগছে। আমার বউ, তুইও দেশো যদি থাকো, তাইলে তুইও মোটা অই যিবে। কারণ অইছে কি, এই দেশর খানিগুলা ফ্রেশ। ফ্রেশ খানি খাইলে সবর শক্তি অয়, মোটা অয়, বুঝছো স্যার? ও। আর এই কাম। কিতা? বাবারে তুই বার করিয়ে না। আমার টিকিট করি আমি লই বাবারে দিয়ে দিন, বাবা তো। ও তোর বাপ তুই এমনি ওলা পুষ্টি বুঝছো, তুই ওরে মোড়া সিঙ্গার খান, তোর বাপরে তো আমি কই যাবো খাইতে পারে, যা। বাবা, বাবা। আর তোমরা লাগতে পারো, উত্তর খানি। আও, আও। ইয়া মালিক, তোরে তো দেখলাম যে লইয়া আওয়া, ও তোরে সুন্দর বাজে ঘুরে গেছে। সাতানির বাস্ক আসছে। তোর বাপরে গেছে তুই বার করতে। ও ভাই, বাজি না, এই। বেকুবটার বাচ্চা বাজি আয়। ও ভাই, তো বাবারে ভাই, নো বা। তোর বাপরে বাজি গেলে তুই বাজি আয়। ও বাবা, আছে না। বাজি আয়। এরে বাবারে ভাই, সাগরের ঢেউয়ে কিলা খেলা। বাজি ওলাম তোরে লইয়া খেলাই। আল্লাহ, আল্লাহ, আল্লাহ রহম করো না রে ভাই, আমার আব্দুল লইয়া যাই। ইয়াল্লা, ইয়াল্লা, কার ফুয়া কিতা মরি যাবে, মরি যাবে, এই যে বাস লাগিয়া মরি যাবে। ইয়াল্লা, বাবা, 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 ইয়াল্লা, ইয়াল্লা। এই, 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 মরি যাই। এই মিয়া, তুমি কে? আমি কে? মনে করো মানুষ না, এক ফিরিস্তা। বাঁচাইছি বালা, বাস নি লাগি গেছলা। আশ্চর্য বিষয়, ও কিতা কইলা? আমি তো দুলনা চড়িয়ার বা। এ মুন্তা, বেটা দুলনা চড়ে, ফাঁস লাগলো কিলা? কিতার দুলনা বেটা, ওই যে কি রশি বানছে, হেনু ফাঁস লাগি যার আমার গেছে লাগে। ও আচ্ছা, তুমি সিলেটি নি? ওই রে, গাঁও থাকি আইছি মাইজি। ও, তুমি গাঁও থাকি আইছো, তুমি আমার দেশের মানুষ। অকু। এ বেটা, বালা করি ইংলিশ মাততে পারস না যখন, তে মাতস নে। হে বেটিন্তর গেছে গিয়া হকলতা শিখিলিছে। ও জাতর পণ্ডিত, আমার গেছে গিরে বুতজু। ও বেটা, ই দেশর মানুষ গরিব নি? কে কইছে বা গরিব? আরে বাবা, গরিব নায় তে কিতা, ও সাগর পারে দি আইলাম, বুঝা যার বেটিন্তর কাপড়র অভাব। তল আছে তে উপর নাই, উপর আছে তে তল নাই। ও বেটা, ইতারে কিতা সরকারে চায় না নি? ও বা চাচা, এরা গরিব নায় বা, এরা বিভিন্ন দেশ থাকি আইছে, America, Canada, London থাকি আইছে। ঘুরাইবার লাগি আইছে, এরা গরিব না বা। হিনো যাইবা শুনা ভাতিজা, গাঁওর বেটারে মুরব্বি বাপে এক বুঝ দিলাইলা, যদি লন্ডন, আমেরিকা, বিভিন্ন দেশ থাকিয়া, তে ইতার কাপড় অত ছোট ছোট কেনে, কাপড়র অলা অভাব নি তার? বাবা চাচা, ইটা তারার কালচার, আমরার দেশে একটা কালচার আছে না নি, প্রত্যেকটা দেশের আলাদা আলাদা একটা কালচার, তো তার দেশের কালচার বা। ওখানটা বুঝাও রে বাবা, আমার কাছে যে সুন্দর লাগে, এত বুঝে না। দূর বেফাইসার বেফাইসা, তার দেশো হকির বেটি দেখলেও সুন্দর লাগি যায়। অনো আইয়া খালি কয় যে সুন্দর লাগে আমার রে বাবা, যে শরম করের খালি দেখলে খালি কিতা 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 করে। ও যুগে চিলকি বেটা, আমি মন্তাজ আলী। বাবা, বাবা, যাও রে বাবা, তোমারে আমি ঘুরাইতাম পারতাম না রে বাবা। এই, এই, যাও, এই, এই, যাও, যাও। আই, আমরা আপনি যাই। ইয়াল্লা, ও রে, বাস লাগি দিবা, বাস। বাবা, বাবা। বাস লাগি দিবা, বাস। না, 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 না। কারবা মরি দিবা, বার দিন না, এটা। বাবা রে, যে নমুনা দেখছি, বাবা, এনে বইয়া মাতি। এনে বইয়া মাতি। যে নমুনা দেখছি রে বাবা, চকুর মাঝে কিতা কিতা করে রজু গেছিল কি দাদা? ইয়া এলাহি, ও বা, মন্তাজ চাচা, অজু কেনে যাইতো কিবা, কিতা অইছিল কও চাই? মনাই রে, ফুয়ার সামনে হকলতা কওয়া যাইতো না। এক কাম করতাম অইবো, যেহেতু আইছি অউ দেশো নানি, অউ দেশর গরিব দেখিয়া দুগু মাইনষরে মন্তাজ আলীর তুরা কাপড় দিয়া যাইমু লিল্লা। চাচা রে বা, চাচা, বিয়াক্কলর ফুয়া বিজাংরার বাইচ্চা, এখন মাত যে মাতো শুনি না আসিয়া পারি না বা। ই দেশর মানুষ কিতা গরিব? বাবারে হুনো, বিভিন্ন দেশর মানুষ না ই দেশো আয় মালদ্বীপ আয়, টুরিস্ট ঘুরাইতো, বুঝছো? ই দেশর মানুষ গরিব না। আচ্ছা, তুমি কও চাইন কুন কারণে কাপড় দিতে? বাবা রে, যেতা দেখছি নানি, চকুর চশম যারগি, বুঝছস নি? ই দেশর মানষর কাপড়র অভাব রে বাবা, বুঝিলাইছি। হকল ধনী অইলে ইতা ধনী না, ইতা গরিব। ইতার মাঝে খালি মনে করলে, ইয়াল্লা, ইয়াল্লা, ও অলিরে জিকা করো, তার বুলে যে সুন্দর লাগে। আমারে আর কিতা জিকাও? আমার গেছে তো যে সুন্দর লাগে। কিতা সুন্দর লাগে? অউ দেশো বেটিন আইছইন বেটা, বাইরা দেশ তনে ঘুরানির। আমার গেছে তো যে সুন্দর লাগে। আমার গেছে যে সুন্দর লাগে বা। আমারে মনাই ভাই কইছইন, দুই তিনগু ফুড়ি বিয়া করাইয়া দিবা, উদাসী ফুড়ি। আর আমি কেনে সমুদ্রত লামি গেছলাম। তাইন আমারে তুলছইন। দূর বেফাইসার ঘরর বেফাইসা, খোপা চত্বর, খোপা চত্বর, ইতা কিতা মাতরা? ইতা বেটি আমরার দেশো নিতাম না, আমরার দেশো পর্দাশীল নারী। আয় রে বাবা রে, হুনো। তুমি উঠা ওরা ই দেশর মানষে পর্দা করে না, ই দেশর মানষে নি পর্দা করে, সবতাউ ঠিক আছে। কিন্তু অইছে কিতা জানো নি? ই দেশো টুরিস্ট অকল আয়, বিভিন্ন দেশর মানুষ আয়, ইউরোপ কান্ট্রি থাকি আয়, আমেরিকা, লন্ডন থাকি আয়, বুঝছো নি? বিভিন্ন দেশ থাকি আয়। আর হিতা দেশর কালচার অইলো কিতা জানো নি? তারা শর্ট কাপড় পিন্দে রে বাবা। অত মাত মাতস কেনে? আমার তুলা কাপড় লিল্লা দিয়া যাইমু, ইতা কিরকম? হুনো রে বাবা, তুমি যেতা উঠা কইরা লিল্লা দিয়া, ইতা তুমার যেতা কাপড় দিবায় কইরা, বুঝছো নি? ইতা তারা ফাও বুঝতো। বাড়িয়া গিয়া পিন্দাই চাইলিমু। শর্ট কাপড় পিন্দে বড় বড় মাত মাতনি মন। তুমি রে বাবা, আস্তে একটা ফেউয়া মানুষ, বুঝছো নি? তুমি দেখো আরো বেঙ্গা লাগাইবায়। আরো বেঙ্গা, বাড়ি আইলিমু। লাঠি আতে থাকলে একবার পাওয়ার থাকে। তুমার সমস্যা কিতা বা? তুমি আইছো তুমার মতো করি ঘুরিয়া যাও, তারা আইছে তারার মতো করি ঘুরে। তুমার সমস্যা না বেটা, চাইলে আমার এদি যাই গিয়ে, তুমি বাদি চাও কেনে? তুমি বাদি চাইও না, তুমি মাটির তলেদি চাইও, শেষ। মাটির মুখা তুমার চোখ রাখো, শেষ। তাই মানে ভাই, ই বেটারে তুমি বুঝাই পারতায় না। বিমানে উঠে কিতা করছইন জানো নি? বিমানর তো বেটিন, ও তো বেটিনতর লগে মাইর লাগাইছইন তান। অখন বিড়ি খাইমু, আমি আমার বাপর ঘরো আমি বিড়ি খাইমু, তোর কিতা অইছে? কে রে, কাম করো। তুমারে কিতা করমু জানো নি, বাবা? ও তার বেটিনতর এগুর গেছ থাকি তার কাপড় লইমু। লইলে তুমারে তা পিন্দাই দিমু। ও ঠিক কথা কইছো তুই। তুমার তো যে সুন্দর লাগে, আমি লিল্লা দিয়া যাই। বাবা, মন্তাজ চাচা, কিতা কথা, কিতা কথা? আমি তুলা কাপড় লিল্লা দিয়া যাই। ইয়া, মানে তুমি তো দেখা যায় আস্তে একটা বিপদ বা। হ্যাঁ, বিপদ। তুমারে কইলাম নি, তুমি কাছে না, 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 লটারি আইছি, লটারি আইছি, মাগনা আইছি। মানে গাঁওর মানুষ, তুমি কইয়ার না, তুমি গাঁও তো সাতাইছো। যে গরিব, যে গরিব। বেউয়া বুড়া এমন এক সাতানি দিরা গাঁও থাকি আইছে। ওই রে বাবু। ও ভাইসাব। ও ভাইসাব। কিতা অবস্থা? ভালা। তুমার তো আর দেখা সাক্ষাৎ নাই। অলিচ্ছা বউ বল। ও আবার এলাকা থাকি আইছে, পরিচয় করিয়া দেই, আমার চাচা। বুঝছো নি, বাজু? একটু খাইতে পারো। আমার চাচা, বুঝছো নি? আর অউ লগে আমার এলাকা থাকি আইছে, আমার চাচা গুরু ভাই। আমি, আমি। বুঝছো নি? তাইন লগে আপনার লোকাল মানুষ, আমরা সিলেটি মানুষ, ওখানো থাকইন, বাক্কা দিন থাকি ব্যবসা বাণিজ্য করি। তার লগে পরিচয় অইছে? পরিচয় অইছে। হয়, ওই যে তোমার মুরব্বি একজন, খেউয়া মুরব্বি, এইন কই? এ? বাবা, তুমি কিন্তু আমার মন্তাজ চাচার কথা কইরায় নি? হয়, হয়, লম্বা লইয়া, কলা গাছ লইয়া একজন, ওই, ওই, লম্বা। ওই, ওই, বুঝছি, বুঝছি, খালা লইয়া, হয়, খালা। খালা লইয়া। কেনে তোমার লগে দেখা অইছে নি? কোনো সমস্যা দেখা অইছে নি মানে, আমি দুলনা চড়িয়া বেটা, কয় আমি বলে ফাঁস লাগি গিয়া। ইন্না লিল্লাহ, সাতাইতে, সাতাইতে দেখা গেল ইচ্ছা। আমি বড় একটা মুসিবতর মাঝে পড়ছি, বুঝছো নি? আমার ওটার লাগি না নি, আমার এখন সময় ইচ্ছা করে না। আমি অনেক সময় তো দেখি ফেসবুকো, টেসবুকো, আমরা সিলেট থাকি, আমরা গাঁও গ্রাম থাকি অনেক মানুষ আইন, পয় পরিচিত আত্মীয় স্বজনর মাঝে মানুষ আইন। আমি কই না। আমারে ফোন দি কইন, "তুই মালদ্বীপ কুন জাগাত আছস?" আমি কই না, কারণ অইছে আইয়ালে বাদে ঝামেলা দিবা। আহ, দেখছো নি, বেটায় দেশো আমারে সাতাইতে সাতাইতে, এখন বিদেশো আইয়াও সাতা। এখন ওই তানরেও সাতাইতে না নি? আমি নাই ভাই, এক কাম করো। অন থাকি এখান নৌকা ভাড়া করি না নি, ও ভাই সমুদ্রর মুখাই বাবারে দেশো পাঠাই দিও। এলা মাছে কামড়াইয়া খাউক নি না ডুবিয়া মরুক্কা, আল্লায় জানইন। আমার এর ভালা লাগে না। ইয়া মালিক, ইয়া এলাহি। অতা ফেউয়া মানুষর লটারি বটারি বাজুক। ও লটারি বাজিয়া তোর বাপে বিপদ ডাকিয়া আল্লার অখন দেশো আইলা। ওবা, ভাইজান তুমার লগে আর মাত না। তাইন তো মুরব্বি মানুষ, কুনু আমরা বুঝিরও না, বুঝছো, সহজ সরল গাঁও থাকি আইছইন। ঘটনা অইছে গিয়া, তাইন অখানো আইছইন, আইয়া দেখছইন অনো বিচো, বুঝছো নি? ইখানো তো বিভিন্ন দেশর মানুষ আছে। কিছু কিছু মানুষ আছে, টুরিস্ট অকল আইছে, শর্ট কাপড় পিন্দে। বেটায় ইতা দেখিয়া উঠিয়া কয়, "না, মনাই আর মাতাইছ না। আমি অতারে আমার লঙ্গি বঙ্গি কাপড় চোপড় অতা কিছু দিমু নে, ইতা গরিব, ইতা কাপড় পিনতা পাররা না, ইতা একদিক রাখলে আরক দিক শরীলো ঢাকতা পাররা না", বুঝছো নি? বেটারে বুঝাইতাও পাররা না, বাবারে পুতরে। ইতা কিছু দেশ আছে, ইতা দেশর মানষে তারা অইছে কি শর্ট শর্ট কাপড় পিন্দে, বেটায় ইতা বুঝেও না, বুঝছো নি? ও, আমি তানে বুঝাইয়া কইছি বা। এই বিষয়টা আমি বেটারে বুঝাইয়া কইছি। তুমারে কইছি? অয়, অয়, কিতা কইছো? ও তো শর্ট শর্ট পিন্দে না, সেই না, এটা সমস্যা। আমি বললাম, এটা বুঝাইয়া কইছি যে এগুলো তারা কালচার ভাই, কালচার লাখান কালচার চলতে। তে তো বুঝাইয়া পারতায় না, বুঝাইয়া পারতায় না, আমার কথা বেটা বুঝরে না, বুঝছো নি? ইখানো আমার রুমর মাঝে আরো অবস্থা খারাপ। এইটা করবো, তার কাছে ভালা না লাগলে আমার কাছে যে ভালা লাগে। যদি পারতাম, তে অত বেটি বিয়া করতাম, তে জীবন সার্থক অইতো। আরে বা লিসা, তো আমি তুমি কইলাম। কে রে? ও লিসা, এক কাম করো। চাচা ভাতিজারে নি বাচ্চা নিয়ে মনে। তুমিও তো এগু ফুরি বিয়া করলিবা, আমিও তো এগু ফুরি বিয়া করলিমু নে। এরা আমার লাখান ছোট ছোট কাপড় পিন্দিবা, আমার লগে কাটবো। এ দূর, চাচা ভাতিজা বেটি দেশর লালাই উঠিয়া দিরায় ফান। অতা বেটিন্তরে বিয়া করা মগর মুলুক পাইছো না কিতা, হে? বাসাও, ইতা বেটিন্তরে বিয়া করতে খালি পয়সা লাগবো, পয়সা, ইতা পয়সা দিয়া পারতায় না, বুঝছো? তারা দেখো গিয়া কোটি কোটি টেকার মালিক, ইখানো আইছে তারা ঘুরানি। আর তুমি তো রেডি উঠিয়া কইরা, "না, না, বিয়া করি লইয়া যাই।" ইম্পসিবল। কেনে বেটা? গিয়া গরু দুইটা বেচলে অইতো না নি? আরে বাবা, তুমি গরু বেচিয়া তাইক সকালকুর নাস্তাও তুমি দিতা পারতায় না রে বাবা। হুনো চাচা, এখান কথা কই। ইতা বেটিন্তরে বিয়া করতে অইলে নিশ্চয় অইলে তুমার ভিতরে 1 কোটি টেকা ব্যাংকো থাকতে অইবো। ইতা বেটিন্তে যখন খাইবো, বুঝছো নি, তারা খানির থাকি বেশিরভাগ ছানিলায়, কিন্তু খাইবো বড় অঙ্করটা। যে জিনিসর দাম অইলো গিয়া 70-80 হাজার টেকা, বুঝছো? এর মাঝে অইছে গিয়া 70-80 ডলার, বুঝছো? অতা জিনিস খাইবো, খাইয়া দেখা যাইবো, বুঝছো নি? কতটা খাইছে তাই বেশ অর্থ ছানি, ইটা তুমি পারতায় না রে। যে জাগাত আছো, যে জাগাত বিয়া করছো, অখানো হ্যাপি থাকো, সুখে থাকো, বুঝছো? আইছো এই দেশো বাহানি, তুমি একদিন ছয় চক্কর দিয়া, তুমার তো যখন সময় অইবো, তুমারে আর মন্তাজরে আর আব্দুল আমি বিমানো তুলিয়া দিমু, এখন সুখে বাংলাদেশ যাইবা। আর ইবায়দি আইছো। গাঁও দেশর মানুষ অইলে পুরা একটা বিপদ, বুঝছো নি? আমার ঘরর মাঝে তো আরো কই। আমার বউয়ে উঠিয়া সময় সময় রাগ করে। তারা প্রায় সময় রাইত দেখা যায় 2টা 3টার সময়, বুঝছো নি? তারা মাতরা, গপ কররা। আমরা তো এসে টাইম টেবিল। ঘুমাইতাম আমরা ঠিক টাইম মতো, উঠবো আমরা ঠিক টাইম মতো। ইটা অইছে গিয়া তুমার তো রেখা না, বুঝছো নি? যেবলা মনো চায় বেবলা ঘুমাইলাম, যেবলা মনো চায় বেবলা উঠলাম। সব মানুষ কর্ম লইয়া ব্যস্ত, বুঝছো নি? যার যার কাম লইয়া ব্যস্ত, বুঝছো? আচ্ছা, যাই হোক, অখন তো নিজর এলাকার চাচা, তুমি তো আর ফালাইতে পারতো না। কিতা হো ভাই? হ্যাঁ। তাইন ইখানো বহুত দিন থাকি। তুমি কতদিন থাকি কও না বা? আমি 25 বছর ধরি আছি। তাইন 25 বছর থাকি আছে। 25 বছর ধরি আছে, বাংলাদেশি মাতো নি, ও দেশর লাখান মাতো না। বাদর যা দেখো, কাপড় চোপড় নাই, আবার একজন বিদেশ ঘুরাইতা করি। কমপক্ষে কয়েক ঘুরে বাটিয়া দিতাম পারবো। পাঞ্জাবি একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা, পাঁচগু গরিবরে বাটিয়া দিতাম পারমু। উদলা উদলা বেটি। ইটা বাদ, আমার লাগি দোয়া করবো। আমার লাগি দোয়া করবো, তিনটা বাঁচুক যে, তিনটা বাঁচুক। ইয়াল্লা, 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 ইয়াল্লা। তোমার লাগান দেখো যে গাড়ি চালা। ওটা দেখছি সাগর পাড়ে দিয়ে কত উঠি রইছে। ইটার ভিন্ন কাপড় নাই। ইয়াল্লা, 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 কাপড় নাই তো বিদেশ যাইতা হবে। ওটা কত করে দিমু আল্লাহর বাস্তে। আল্লায় মন্তাজ আলীরে দিতে কম দিছইন না। গরিব অকলরে দিলে আল্লায় দিবো। ফিন্দিয়া বাঁচুক দেন। অন্য নু দেখলাম কতগু উঠনো আছলা, কাপড় চোপড় নাই, গেছইন গি, গেছইন গি, নানি, অখন সময় কালো পাইতা না, আল্লার ওয়াস্তে দিতাম পাঞ্জাবি, হো, হো, দেখলাম কতগু, ও তারে দিয়াই, ও তারে দিয়াই। পাইছি, পাইছি, ও বেটিরে লুঙ্গি খান দেই, ফকিরর ফুরিয়ে ফিনবা নে। ও বেটি, নেবে, নে আল্লার ওয়াস্তে নে, টেকা দেওয়া লাগতো না, নেবে, ও মাই, মাই গো, এই, ও বেটি, এই, নেবে, নে আল্লার ওয়াস্তে নে। ইজ্জত বাঁচে, আই দূর, দূর মাইলর গাছ, নিত না। মাগনা দিলাম, নিত না, বুঝো টেকা দেওয়া লাগবো। ফকিরর জাত। দেখো চাইন বা, সোনা বেটারে গিয়া কই যে তুকাইতাম। ওরাফর ফুয়া, এক সাতানি, সাতাই রে আইয়া ইখান। এ বেটা, আফজল, তোর বাপ গেছইন কই কাপড় ইগুন লইয়া? জানি না রে বা, সোনা, তানো তো গন্ধ উড়ে কাপড় কিতা, ওটা ইংলিশ ওই, দিব উষ্টা ধরিয়া, তোর বাপে তো এখনো বুঝছইন না। ও লিচা, আইও বা, আইও। আওয়া যার না রে বাবা, ভালুকে কামড় মারি ধরি লইছে। ধরবো তো রে বাবা, সাগরর ভালুক ইতা। আও। ও বে বাটর ফুয়া, ইতা কিতা লাগাইছো রে বা, কও চাইন? ইতা কিতা লাগাইছো? তুমি কিতা শান্তিতে রাখবার দিতায় না নি ইখানো আমারে? দূর গুলামর ফুয়া, মন্তাজ আলীয়ে গরিব অকলরে কাপড় বিতরণ কররা, গুনার কাম কররা না নেকির কাম কররা, কইরা আমি বুলে কিতা আলিত লাগাই। দূর ও মিয়া, এরা নিবো নি তুমার কাপড়, হে? এরা মাল্টি মিলিয়নার। এরা কত পয়সার মালিক আছে, তুমি নিজেও কইতা পারতায় না রে বাবা। তুমার অতা গন্ধ লাগে কাপড় নিবো, কাম পাইতে না খাইয়া। দূর বেটা, তুই বুঝতো না। মন্তাজ আলীয়ে বিদেশ আইয়া নেকির কাম কররা, চল। মো মনে দেখি দুগু বেটি, হুতনো কয় তো কুন্তি কুন্তায়। বাবায় দিছে লিল্লা, আল্লার বাস্তে দোয়া করতে। অনো দেখছি আরক বেটা, হাফ প্যান্ট পিন্না ঘুরে দি। কই বাবা, এগু দিছে মিনতে, দোয়া করবো রে, দোয়া করবো। আরকগু বেটি দেখছি, ও চাইছে, সাগরে দি আটিয়া যাইছে, খালি বেটিন পাইবে। ওগু দি, কমপক্ষে মন্তাজ আলীয়ে পাঁচজন গরিবরে কাপড় দান কররা, দিয়া আসবি, যা, যা, দিয়া আসবি, কি পাইবে রে, যা। আই যা। তুমি যা। হ্যাঁ? তুমার ইতা গন্ধ লাগাবে, তাই বেটিনতে পিন্দি পড়বি। আল্লার বাস্তে দিতে নেকির কাম করছে। ইয়াল্লা ভাই, আবা ভাই, ইয়া মালিক বাবা। এ মনাই, আর কইস না, চিল্লাইস না। ওগুরে টানিয়া লই যায়। বাপ জেলা ফুয়ালা। ইটা আদিল গেলা যেমন লটারি পাইছে। ওই বা দেখরায় নি, বাপে এক মুখা যাতা, ওই আর এক মুখা যাতা। এ উঠতে না রে তুই। লাতে, লাতে, লাতে। ইয়া মালিক, জানো না বলে, ওই, ওই, ওই। ইয়া মালিক, কোন ইচ্ছা দেখরায় নি, কিতা যে করে? তোর বাপে একটা যাতা রে ভাই, এ আসছে। আমি তো এবার চিন্তা করে করে ঘুরে আসলাম। উঠি যা, উঠি যা, এখন উঠি যা। না, আমরা লিখলাম যে, ওই যে লইয়া যাইবো কি বাসানো, উঠি যা। টেকা কই দিয়া দিবা, আমরা টাকা দিয়া। কি বাজু? কি বাজু? দিলে পিছনে মারে। এ? গাড়ি চলে গেছে, বিল্লাহ। গাড়ি চলে গেছে, বিল্লাহ। গাড়ি চলে গেছে। তোর বাপে কিতা করবো, তোর বাপে কিতা দেশে মামলা দিব আমার উপরে? আয়, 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 তোর বাপে কি দোষ? চলা দিলা বেটি তো করে করে। কোন ইচ্ছা? ভাই, তুই কি রে বাবা, আমি আর হারতাম না, বুঝছো নি? তুই এক কাম করি, তোর বাবা ইয়ার লে আনি। বাবা, ওই, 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 ওই। রে বাবা, উঠো। বড় মুখ করি আমার কাছে আইছো। উঠো। বড় মুখ করি তো আমার কাছে আইছো তুমি যাই। কি দেশ আইয়া? আমি আবার মাতাল রে বুঝছো নি? আর রাখতে পারতাম না। আমি অতি, এই তার বাপর লাগি আর তার লাগি, বুঝছো নি? ওখানে আমি তো তোমার একলা করি রাখতে পারতাম না। তুমি তো আজকে বেটা ইয়ার লোক মাতাল কত বিধান তুমি, আমি আর রাখতে পারতাম না। আচ্ছা রে বাবা, আয়, ওখান থেকে যাও, যাও, আমি আর রাখতাম না। আমার বউকে রাখবো তো, তোমার তো এটা ইয়ার কি দেখিয়া। আমারে বাঁচাও রে, আমারে বাঁচাও রে। ও মনাই, ও আফজল, বাঁচাও রে আমারে। রবিদার বিরুদ্ধে ইটা মারি ফেলাইয়া দিয়া গেছে কিতা। ও আফজল, ও আফজল। আমারে বাঁচাও রে, আমারে বাঁচাও রে, আমারে বাঁচাও রে, আমারে বাঁচাও রে। ইয়াল্লা, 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 ও। আমারে বাঁচাও। ইয়াল্লা, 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 ও বাচ্চা। আমারে বাঁচাও রে। বা, কিতা অইছে বা, হ্যাঁ? কিতা অইছে তোমার? আমারে ইটা মারি ফালাইয়া গেছে কি রে? কে মারি ফালাইয়া গেছে? ভাই, উঠো, ভাই, উঠো, ভাই, উঠো। লইয়া যাইবো কি ভাই, ভাই? ভাই, উঠো। ভাই, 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 আমারে বাঁচাও রে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। অনো বও, অনো বও। অনো বও, সুন্দরী বও। কয়টার কিতা অইছে, ঘটনা কিতা অইছে? হ্যাঁ? তুমি সাগরো পাল্লাই গেলেন বা? বাবা রে, আমার লগে তো আইলা না কেউ। আমি ওটারে গরিব বুঝিয়া কাপড় বাটাত গেছলাম। কাপড় নের না, নের না, এক বেটিরে ফিন্দানিত লাগি গেছলাম, আমারে লাত মারিছে বইলা। বাদে তাইর জামাই আইয়া আমারে ধরিয়া থামাইয়া ইটা মারিয়া সাগরে ফালাইছে। ভালা করছে, ভালা করছে, তারা এক কাম করলে না কেনে? তারার ফিন্দর ওটা ছোট ছোট কাপড় দেন, ওটা ফিন্দে তোমারে দিল না কেনে, ইটা মারি ফালাইলে না কেনে এনো? তাই নাই তো মাই কমে ভালা মানতে করার, বড় বড় কাপড় ফিন্দে ইটা। ভালা অইছে বেটা, ইতা যে জানে মারছে না, তোর ভাগ্য ভালা। ও মন্তাজ চাচা, তোমারে বারবার আমি নিষেধ দিলাম, তুমি তোমার নিষেধ মানলায় না, তুমি উস্তামি করি গেলায়, মানুষরে কাপড় ফিন্দাই। এই বাবারে হুনো, যে দেশো তুমি যাইবায়, ও দেশর তাল মিলাইয়া তুমি চলতে অইবো, বুঝছো নি? আর আমি তোমারে বারবার উঠিয়া কইছি, ই দেশর মানুষই এরা না, এরা অইলো টুরিস্ট অকল, এরা বিভিন্ন দেশ থাকি আইছে। আর তারার দেশর কালচারটা অইলো কি, তারা ছোট ছোট কাপড় ফিন্দে। অখন তুমি যদি বড় কাপড় নিয়া তারারে দেও, তারা বড় কাপড় ফিন্দে আরাম পাইতো না। হুনো চাচা, এখান কথা তোমারে কই, ধরিলাও আইজকু তোমারে যদি আমি কই, মন্তাজ চাচা, তুমি ছোট কাপড় ফিন্দো, তুমি কিতা ছোট কাপড় ফিন্দিবায়? কইবায়, "না রে বাবা, আমি বড় কাপড় ফিন্দি, আমার অভ্যাস।" তো তারা অলা নানি ছোট কাপড় ফিন্দে, তারা অভ্যস্ত, এর লাগি তারা বড় কাপড় ফিন্দে না, প্রায় গিয়ে ফিন্দে, প্রায় গিয়ে ফিন্দে না। অতার লাগি আমি তোমারে বারবার নিষেধ দিছলাম, তুমি তোমার নিষেধাজ্ঞা মানলায় না। এই কত বড় বিপদ গেছে উপরে দিয়া, তুমি সাগরো যে তোমারে যে ফালাই, তুমি পানিয়ে টান মারি নিতো কি, তাইলে তো আমরা তোমারে তুকাইও পাইলাম না। আর তাইন কিতা করছইন? তাইন ওটা গন্ধ এলে, পুরাইনা কাপড় তাইন ওটারে ফিন্দানিত গেছইন। তাইন ওটারে গরিব মনে করছইন। কে দেউনো? তোমার এক এলাকা, তোমার এক এলাকা কিনতে পারবো তারা একদিনর টেকা দিয়া। চিনছো নি তারারে? অইছে রে বা আফজল, বেশি মাতিস না। আমি বুঝি দিমু। এ বেটিয়ে যেগু মারছে, খুব সুন্দর নি? ইয়া রে বা লিচ্ছা, তুমি অইলা কি আর তালর মানুষ, বুঝছো নি? তুমি মাতছো না। ও মন্তাজ চাচা, ভাতিজার কাছে শরমাইও না, অখান তা কও চাইন, তোমারে ভিতরে ভিতরে মারছে নি? তুমি মারিয়া থাকে তাইলে কও, টপ্পারে লইয়া যাই, মেডিকেল কান্দাত আছে। ওই যে নিলে মনাস, আমিও বেটির টেঙ্গা ধরিয়া লুঙ্গি ফিন্দানিত গেছি, কি কই আল্লাহর বাস্তে নে, দোয়া করবে নে, তোমরা দেশো কাপড় রে বাপ। কিতা কিতি মারছে, কিতা বুঝছি না। মারি দিছে আমার তল পেটর মাঝে লাত। ও তাইর লাতে বেশি দুখ খাইছি, বেটার তাই তেমন দুখ খাইছি না। দুই কিল মারিয়া ইটা মারি নিয়া নদীত ছাড়িছে, আল্লায় বাঁচাইছে। কিতা কিতি যেতা বকা বকছে। যদি ভাষা জানতাম তে আমি উত্তর দিলাম, নইলে পারছি না। আহ, আরে, বেটির লাতে তো দুখ পাওয়ার কথা না রে, আরাম পাওয়ার কথা। ও লিচ্ছা রে বা, তুমি আছো খালি বিরিং করা। বাবারে, ইতা দেশর বেটিন্তর যদি লাত যদি খাও না রে, বুঝছো নি? তোমার মাথা জাগাত থাকতো না। ডাইরেক্ট রগে চিক মারি ডাইরেক্ট খাইজ করি ফালাই দিবো, চিনো নি? তে যে বেকুন্দা বেটি। আচ্ছা, দেখি, বেটিয়ে লাত কুনানো মারলো? মনে মারছে, মনে মারছে রে বা। আরে বাবা, বিচারা দেখাই না, তুমি খালি বারবার ইতা করো কেনে, ইয়ার্কি করো কেনে? ও মাই গড। ও আচ্ছা, হুনো এখান কথা কই। হ্যাঁ। অতিরঞ্জিত আনি কুনু কিচ্ছু করে না। আরে বাবা। ও যদি তুমি যদি আমার কথা হুনিয়া যদি জাগাত থাকিস না, আরে এই লাত খাও না, সাগরে পড়ো না। ও না, না, আমি অকির ভাবি নিতাম, তারা দেশের মানুষ। অখন আমারে কও চাইন, আর আইতা নি লটারি মারতে? আল্লাহ মাফ করুক, আর লটারি মারছি না, আর যদিও আই